นี่ยังสิให้เบิ่งทุกคน ใหญ่เวอร์ ใหญ่วัง ใหญ่อลังการ หากะเคยกินลูกใหญ่ขนาดนี้ แนมแบบนี้คิดหยัง คิดว่าเป็นหมากม่วงแม่นบ่ บ่แม่นเด้อทุกคน พาดา มันคือหมากยม มะยมชิด ใหญ่แฮง เว้าตามตรงว่าข้อยหากะเคยกินลูกใหญ่ขนาดนี้ โคตรใหญ่เลย เนื้อข้างในโคตรหลาย เม็ดน้อยๆ หนึ่ง เดี๋ยวสิปอกให้เบิ่งเด้อ คนอื่นกินมะยมชิดปอกเปลือกบ่ ข้อยบ่เคยกินแบบมีเปลือกนะ มาเบิ่งความซี้นหลายของมะยมชิดลูกนี้ หวาน อมส้มนิดเดียว แต่หลักๆ คือหวาน อันนี้ปอกก่อนนะนี่ ซี้นคือหลายแฮง แซ่บแท้ หน่วยนี้คือกรอบพร้อม เนื้อแบบแข็งๆ แน่นๆ เลย ซ่ำนี่หน่อย เป๊ะๆ แซ่บๆ นิดเดียว ซี้นเต็มเลย แซ่บ โอ้ หน่วยนี้โคตรใหญ่เลย ใหญ่ๆ แบบเบ้งๆ ใหญ่กว่าฮอดไข่ไก่อะทุกคน ว้า ใหญ่แฮง